วันนี้ก็เป็นเช้าวันเสาร์ที่ 24 พฤษภาคม 2568 ก็เช่นเคยว่าพวกเราก็มานะ ทำกิจด้วยการฟัง ด้วยความเป็นพหูสูต ด้วยการตั้งใจใส่ใจ รวมเข้าไว้ด้วยใจทั้งหมด เงี่ยโสตลงฟังธรรม เพื่อความไม่มีของนิวรณ์ทั้งห้า และเพื่อความบริบูรณ์ของโพชฌงค์ทั้งเจ็ดนะ ธรรมะมื้อนี้นะ ปรากฏอยู่ในพระไตรปิฎกเล่มที่ 19 ข้อ 962 เล่ม 19 ข้อ 962 นะ ในเรื่องนี้พระผู้มีพระภาคก็ได้กล่าวให้โอวาทกับท่านพระอานนท์นะ ปรารภเหตุนะ ที่ท่านพระอานนท์นะ ทักท้วงในร่างกายของพระพุทธองค์ เหตุการณ์เกิดขึ้นในสมัยที่พระผู้มีพระภาคอยู่นครสาวัตถีนะ ตอนนั้นพระองค์ประทับอยู่ที่บุพพาราม ซึ่งเป็นปราสาทของนางวิสาขานั่นเอง เหตุการณ์เกิดขึ้นก็คือสมัยนั้นเนี่ย พระผู้มีพระภาคได้ออกจากที่หลีกเร้นในเวลาเย็นนะ พระองค์ก็ประทับนั่ง หันหลังผิงแดด ในที่มีแสงแดดส่องมาจากทางทิศตะวันตกนะ นึกภาพเด้อ หันหลังผิงแดดอยู่นะ ตอนนั้นเป็นยามมื้อแลง พุทธองค์ก็หันหลังไปทางตะเว็นตกนะ ผิงแดดให้แดดส่องอยู่นะ ท่านพระอานนท์ก็ได้เข้าไปเฝ้าพระผู้มีพระภาค เมื่ออภิวาทแล้วก็ได้บีบนวดพระกายของพระองค์ แล้วก็ได้กล่าวคำพูดเหล่านี้ว่า ภันเต ข้อนี้น่าอัศจรรย์ ข้อนี้ไม่เคยมีมาก่อน บัดนี้ผิวพรรณของพระผู้มีพระภาคไม่บริสุทธิ์ผุดผ่องเหมือนแต่ก่อน และพระกายก็เหี่ยวย่นหย่อนยาน มีตัวค้อมไปข้างหน้า อินทรีย์ทั้งหลายคือตา หู จมูก ลิ้น กาย ก็ปรากฏความแปรปรวนเป็นอย่างอื่นไป นี่นะ พระอานนท์ก็ยังแปลกใจ พระอานนท์ก็ยังเกิดความฉงนฉงายสงสัย ว่า โอ้ บ่เคยพบ บ่เคยพ้อมาก่อน ว่าตอนนี้พระผู้มีพระภาคบ่คือเก่านะ ผิวพรรณก็บ่คือเก่า เหี่ยวแล้ว โตก็ง่อมแล้วนะ ตา หู จมูก ลิ้น กาย ก็เป็นอย่างอื่นไปแล้วนะ ก็มาเบิ่งเจ้าของเป็นจั่งซั้นเนาะ เห็นบ่ แต่กี้แต่ก่อนก็บ่เป็นจั่งซี้ใด๋ สมัยปี 2556 อาตมามีรูปถ่ายสมัยศาลานี่ยังอันนี้อยู่นะ ยังบ่ทันได้แอ้ม ยังสร้างใหม่ๆอยู่ เบิ่งไป โอ้ย ตาดำคือจั่งหัวดำอยู่เนาะว่ะ ผัดมาปีนี้คือหัวขาวคักแท้ว่ะ แต่ละคนที่เบิ่งในรูป โอ้ย นะ มีแต่ผู้บ่ทันได้เฒ่า มันเบิ่งปีนี้ แหมว่ะ ไปหลายแล้วตัวนี้ คันอีก 5 ปี 10 ปีทางหน้าสิส่ำใดเนาะ นี่แล้ว เบิ่งแล้ว โอ้ เนาะ แต่กี้ต้นไม้ก็บ่ทันได้หลายปานนี้ ทางข้างก็ยังฮกอยู่ บ่ทันได้เฮ็ดฮั้วปานใดซ้ำนะ สุดท้ายมันก็นะ กาลเวลาก็เปลี่ยนทุกอย่างนะ จากหัวดำ จากผมบ่ทันได้ขาวก็ผมขาว จากหนังบ่ทันได้เหี่ยวก็เหี่ยวแล้วนะ มันก็สิเปลี่ยนไปเรื่อยๆเด้บัดนี้ เปลี่ยนในทางที่แย่ลง บ่แม่นเปลี่ยนในทางที่ดีขึ้น สมัยนั้นอีจอยบ่ทันได้เกิดซ้ำนะ เห็นแต่แม่อีจอยอยู่นะ แม่อีจอยก็ยังเป็นวัยรุ่นอยู่เลยนะ ยังเป็นเด็กน้อยมัธยมอยู่เลย ทันได้ขึ้นมหาวิทยาลัยซ้ำเนาะ เวลาผ่านไปคราวเดียวหนึ่ง นั่งเบิ่งรูปเก่าๆก็ โอ้ย ปลงสลดสังเวชคือกัน บ่น่าเชื่อเด้ นี่แหละ พระผู้มีพระภาคก็คือกันนะ ท่านพระอานนท์ก็ทักกระท้วงว่า โอ้ บ่คือเก่านะ ร่างกายพระผู้มีพระภาคก็บ่คือเก่า ผิวพรรณก็บ่คือเก่านะ มีความเหี่ยวย่นหย่อนยานเป็นที่เรียบร้อย โตก็ค้อมไปทางหน้า นะ ทุกสิ่งทุกอย่างก็เปลี่ยนไปเบิดนะ บ่คือเก่า นี่เด้นี่ เห็นบ่ผู้ใดนี่ พี่ชายหมู่เจ้าเด้นี่ นี่เด้ เห็นนอนแต่กี้ก็ยังอันนั้นอยู่เด้ ผู้ใดล่ะนั่น แพรว่าหั่นเด้ แพรว่าบ่ เห็นล่ะ โอ้ย เบิ่งตกปีนี้ติล่ะ เป็นจั่งใดกันบุ นะ นี่เบิ่งกุฏิหลังนั้นก็ยังเป็นจั่งซี้อยู่เลยนะ โอ้ยเนาะ เปลี่ยนไปคัก เปลี่ยนทั้งพระทั้งโยม นะ นี่ล่ะ เฮาสิเฮ็ดจั่งใดกับเรื่องพวกนี้ซั่น เมื่อพระอานนท์ท้วงพระพุทธองค์จั่งซั่นแล้ว พุทธองค์ก็เลยให้โอวาทท่านพระอานนท์ไป นะ สิหารูปเก่าๆ ให้หมู่เจ้าเบิ่งอยู่ นี่แล้ว เนาะ อนิจจังอีหลี พระผู้มีพระภาคก็เลยให้โอวาทท่านพระอานนท์ว่า อานนท์ นั่นต้องเป็นอย่างนั้น คือความชราย่อมมีอยู่ในความหนุ่ม ความเจ็บไข้ย่อมมีอยู่ในความไม่มีโรค ความตายย่อมมีอยู่ในชีวิต ผิวพรรณจึงไม่บริสุทธิ์ผุดผ่องเหมือนแต่ก่อน และกายก็เหี่ยวย่นหย่อนยาน มีตัวค้อมไปข้างหน้า อินทรีย์ทั้งหลายคือตา หู จมูก ลิ้น กาย ก็ปรากฏความแปรปรวนเป็นอย่างอื่นไปดังนี้ ถึงเธอจะติความแก่อันเลวทราม ถึงเธอจะตำหนิความแก่อันทำให้ผิวพรรณทราม กายที่น่าพอใจ ก็คงต้องถูกความแก่ย่ำยีอยู่นั่นเอง ผู้ใดแม้จะมีชีวิตอยู่ตั้ง 100 ปี ผู้นั้นก็ยังมีความตายเป็นเบื้องหน้า ความตายไม่ยกเว้นให้แก่ใครๆ มันย่ำยีหมดทุกคน นี่ก็คือพระสูตรที่เอามาฝากให้พวกเฮาได้ยินได้ฟัง เอามาเตือนจิตเตือนใจเด้อ เห็นบ่ว่า ความชราก็มีอยู่ในความหนุ่มนี่ล่ะ ความเจ็บป่วยไข้ก็มีอยู่ในความบ่มีโรคนะ ความตายก็มีอยู่ในชีวิตนี่ล่ะ สิบ่อยากเฒ่าปานใดมันก็เฒ่า สิมองว่าความเฒ่าชรามันบ่ดีจั่งใดก็ตาม สุดท้ายก็เฒ่าคือเก่านะ หนีบ่ม้มก้มบ่หวิด แล้วเฮาสิเฮ็ดจั่งใดซั่นนะ กันนี่แล้วธรรมะที่ได้ยินได้ฟังอยู่ตลอดนะ การเพียรภาวนาก็ต้องพยายามเฮ็ดให้มันได้โดยตลอดนะ เพื่อหยัง ก็เพื่อชีวิตเจ้าของนี่แล้ว อย่าลืมเด้อ ความเกิดเป็นทุกข์ร่ำไปทุกชาตินะ สัตว์ที่เกิดมาแล้วจะไม่ตายไม่มี นี่ ความเกิดมันเป็นทุกข์อยู่จั่งซี้แล้วนะ สิอยากเกิดไปเฮ็ดหยัง แม่นบ่ คันเป็นไปได้ก็เพียรพยายามนะ บ่เป็นผู้ประมาทนะ ตั้งใจในการทำกิจด้วยการฟัง ทำกิจด้วยความเป็นพหูสูต ทำแล้วก็ต้องเอาไปประพฤติปฏิบัตินะ บ่แม่นว่าฟังซื่อๆ นะ ฟังซื่อๆ นี่ประโยชน์มันบ่กุ้มนะ ก็ให้พวกเราเข้าใจอย่างนี้ นี่แหละคือข้ออรรถข้อธรรมที่นำมาฝากนะ ให้ได้ยินได้ฟัง ก็หวังว่าจะเป็นประโยชน์ในการที่จะเตือนจิตเตือนใจ ให้พวกเราตั้งอยู่ในความไม่ประมาท ตั้งอยู่ในการปรารภความเพียรเป็นอย่างดีนะ ก็เพื่อชีวิตของเรานั่นแหละ บ่ได้เพื่อไผนะ ถ้าบ่อยากเกิดก็ต้องเพียรพยายาม สู้เอาให้มันได้นะ แต่คันบ่สู้ปุ๊บกลับมาเกิดอีก ซ่อยบ่ได้เด้บัดนี้ เพราะว่าหยัง โอกาสสิได้เกิดเป็นคนมันยาก โอกาสที่พระผู้มีพระภาคสิมาตรัสรู้มันก็ยากนะ โอกาสที่พระองค์สิประกาศธรรมมันก็ยาก ซึ่งตอนนี้เฮาได้ครบแล้ว เฮามีเต็มที่แล้ว ก็ต้องสู้เอานะ ฝ่าฟันเอา เพื่อให้มันได้ประโยชน์อย่างสูงสุด นะ เวลาช่างผ่านไปไว เห็นรูปเก่าๆ เลย เบิ่งหมู่เจ้าสมัยเก่าเป็นสาวเนาะ โอ้ย ตายตาย แนมกลับมาคือเป็นจั่งซี้เนาะ ว่ะ นั่นแล้วนะ สังขารทั้งหลายไม่เที่ยงอย่างนี้ สังขารทั้งหลาย เป็นสิ่งที่หวังอะไรไม่ได้อย่างนี้นะ ด้วยเหตุเท่านี้ก็พอแล้วเพื่อจะเบื่อหน่ายในสังขารทั้งปวง พอแล้วเพื่อจะคลายความพอใจ พอแล้วเพื่อจะหลุดพ้น เด้อ กลับไปเบิ่งรูปเก่าๆ เจ้าของ แล้วก็พิจารณาส่องกระจกเบิ่ง นี่มันเปลี่ยนไปปานนี้แล้ว ช้าบ่ได้ ประมาทบ่ได้นะ ถึงเวลาก็ต้องจากโลกนี้ไปนะ คันบ่ได้มรรค บ่ได้ผล บ่ได้ความเป็นอริยะ มันก็ต้องวนกลับมาทุกข์มายาก คันได้มาเกิดเป็นคนก็ยังได้พอเฮ็ดไร่เฮ็ดนาได้ ขึ้นมาเกิดเป็นหมูหมากาไก่งัวควายนี่จบเลยนะ ถืกเขาฆ่า ถืกเขาตี ถืกเขาแกล้งนะ มีแต่ทุกข์ทั้งนั้น นี่ล่ะ เห็นบ่ ผู้ใดสิมีอายุเป็น 100 ปีก็ตายคือกัน ช่วงนี้ก็มีแต่ผู้ป่วย เห็นบ่ โยมป้อมก็เข้าโรงพยาบาล โยมประหยัดก็เข้าโรงพยาบาล ออกมาแล้วก็บ่แม่นปอกไปใหม่อีกติ มื้อเช้าปิดบ้านอีกล่ะ ย้านป่วยอีกรอบอยู่นะ มื้อวานลาวใส่บาตรอยู่ใด๋ ยามมื้อเช้า นั่นล่ะ โยมประหยัดก็กินแกงขี้เหล็กติ เขาว่า ก็ขี้ไหลไคย้อย เอ้ย นี่แล้ว ประมาทบ่ได้เด้อ เอาละนะ ก็โอเคนะ มื้อนี้ก็หวังว่าธรรมะที่นำมาฝากจะเป็นประโยชน์แก่พวกเรานะ สุดท้ายก็ขออนุโมทนาในเจตนาอันเป็นกุศล ที่พวกเราได้มาตั้งใจถวายทาน มารักษาศีล มาปฏิบัติธรรมสมควรแก่ธรรม ด้วยเหตุปัจจัยอันดีทั้งหลายที่เราได้สร้างและสั่งสมมา จงเป็นผลให้เราได้รับอานิสงส์ตามที่พระผู้มีพระภาคตรัสเอาไว้ทุกประการ ไม่ว่าจะเป็นผู้มีความสุขความเจริญก้าวหน้าในหน้าที่การงาน มีความสุขความเจริญก้าวหน้าในชีวิตทางโลก มีความสุขความเจริญก้าวหน้าในทางธรรม เป็นผู้ไปทางเจริญไม่ไปทางเสื่อม ถึงความเจริญอย่างเดียวไม่ถึงความเสื่อม ที่สุดก็ขอให้ได้ดวงตาเห็นธรรม สำเร็จผลยังนิพพาน พ้นทุกข์ในอนาคตกาลอันใกล้โดยทั่วหน้ากันทุกคนทุกท่านเทอญ สาธุ เตรียมตัวกราบพระพร้อมกัน กราบ กล่าวคำถวายอาหารร่วมกัน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร และของบริวารเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ โปรดรับภัตตาหาร และของบริวารเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อความสุข เพื่อทำให้แจ้งซึ่งนิพพาน แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ และตั้งใจฟังอนุโมทนา อายุโท พละโท ธีโร วัณณโท ปฏิภาณโท ส Sukhassa dātā medhāvī sukhaṃ so adhigacchati. Āyuṃ datvā balaṃ vaṇṇaṃ sukhañca paṭibhāṇado, dīghāyu yasavā hoti yattha yatthūpapajjatīti. Kāle dadanti sapaññā vadaññū vītamaccharā. Kālena dinnaṃ ariyesu ujubhūtesu tādisu, vippasannamanā tassa vipulā hoti dakkhiṇā. Ye tattha anumodanti veyyāvaccaṃ karonti vā, na tena dakkhiṇā onā, tepi puññassa bhāgino. Tasmā dade appaṭivānacitto yattha dinnaṃ mahapphalaṃ, puññāni paralokasmiṃ patiṭṭhā honti pāṇinanti.